진혁 씨 수비 안 되는데. 하하. 아. 제가 약간 괜찮아요. 차고. 이거 다시 넣는 거 같아. 그리고 수비가. 오쇼. 이번에 발 이상한데. 수비 싸움 하려고 수비 싸움. 아, 수비 싸우고. 자 수비 싸움에서 내가 이겼고 에이 그러면 안 된다. 진혁 씨 이긴다. 누가 이긴다고? 수비? 잘해요. 잘한다. 이 친구가? 성수랑 다를 게 없는데. 있는데. 진짜 가야 이거 솔직히 말해서 이거 편견이다. 아니 나중에 카메라 해줄 거예요. 쫓아 나올 거예요. 이거는 편견이야, 편견. 오케이 오케이. 서브. 확실하게 하면 돼 지금아. 바로. 아, 아니. 나 진짜 세상의 편견과 맞서 싸워. 하나. 예? 소리 아. 형님 자꾸 그걸 탭이 될 거예요. 세상의 편견과 맞서 싸워. 어디? 와 짧다. 나 삼쟁이. 우. 있다. 아, 진짜. 헤이. 어이구. 있다. 아, 나이스. 아, 그거 못 차겠다 이거. 앞이 너무 길어. 있다. 아, 나도. 당연히 앞에가 세상의 편견과 맞서 싸워. 세상이랑 그만 싸우고 있지. 어디? 나이스. 너무 치다. 성수야 뒤로 빼놔. 상원아. 맞다 상황 아웃이다. 됐다 이게. 이거 안 됐는데. 내 되는데 그래. 아, 내가 할 거야. 편견과 맞서. 내가 좀 실수할 것 같아. 되는 줄 알아. 내가 뺐어. 어디? 어. 잘 못했어. 까리. 있다. 성태 있다. 앞에서. 있다. 어이구. 성수 들어놔. 있어. 아주 말로 똑바로 달라. 오늘 뚝 가는 날인데. 아깝다 이거. 우리 몇번 늦었다. 중앙 가다가 출박. 가운데 올 때는 앞에서 끊어볼 거야. 두 개씩 실수하고 있으니까. 3번. 내가 봤을 때 그냥 나가 있다가 저질 들어가겠다. 파이팅! 그럼 내가 더 많이 뛰고 그냥 좀. 그럼 안 되겠다. 수비 3개. 아 저요. 아 오케이. 이제 역전하면 되죠. 세상의 편견과. 왼발 땡큐. 있다. 끝났다. 아, 저기 끝났다. 있다. 끝났다. 성수가 편견에 맞서 싸워. 아, 잠깐만. 돌아가요. 있다. 끝났다. 이걸 못 살려? 성수가 그걸 못 살려? 미래 성수에게. 성수. 서브.
큰일 났다. 이 버브. 아, 미안. 그래도 이기고 있다. 진짜? 잠시만요. 빨리 안 들어가고. 아, 저 없어서 해. 서버. 딱이다. 아, 또 연락 왔다. 계속 연락네. 한 번이 없네. 누구 생각하네. 대전 안 차네. 약간 꺾어갖고. 아, 저거 요 서버. 와, 미친 거 아이가 진짜. 나중에 NC만 잘하고 모르겠다 진짜. 무조건 해봐. 서버. 아, 나이 찍은다. 나이 나이. 나이스 정진. 토스 있다. 잘 지키고 있어. 와, 짧다. 대가리가 왜 짧지? 까비. 아까야 까비. 둘, 셋. 하나. 토스 몇 점? 몇 몇 점? 점? 와, 100점짜리. 방 100점짜리. 이제 그대로 행님. 방금 와, 100점. 화이팅. 마이. 끝이 안 되지. 잘하는데? 우와. 진강이처럼 맞을 뻔했다. 저 말만. 이 유도 탈 아니었다 방금. 유도 타임이다 저. 피하는 대로 따라가는데. 화이팅. 서브. 감독이 가지고 와. 큰일 났다. 큰일 났다. 딱 내키다. 모르겠네 진짜. 자, 아프다 너. 씨. 서브. 나이스 형님. 다이렉트까지. 둘, 셋. 와, 형님 버스 죽였다. 방금 없었어. 아, 맞아. 방금 3박자 한번 쳤습니다. 화이팅. 친구 구멍인가? 아닌 것 같아 이게. 정진해. 화이팅. 서브. 어. 이게 5번 가도 한 번 안 가네. 그래. 이거 방금 끝까지 가면 또 열심히 했었는데. 강진이 형, 지강이 형, 저기요. 굿. 어허, 저기 잘한다. 있다. 나이스. 나이스, 나이스. 마이. 이 형인 것 같은데. 있다. 나이스. 밑으로. 굿.
둘셋 오! 와, 나이 토스. 양파라 우리끼리만 좋고 하겠다. 요새 빠지겠네. 오케이. 됐다. 아, 미쳤다, 이거. 살리죠 경제 시합이야, 시합이야. 아니 뭔 생각했지 내 준비해 있었는데. 아니, 아니. 뭔 생각을 하고 수비했지? 완벽하다, 완벽하다. 아, 영상 촬영 편집에 도움 주시는 동생 형님들 감사드립니다. 구독과 좋아요 알림 설정 부탁드립니다. 댓글도 해주시면 정말 고맙고요. 족구인이 운영하는 샵입니다. 감사드립니다. 파이팅. 드디어 오늘 여기 왔다. 둘, 셋. 너무 잘 보여서 잘한다. 이게 좋다, 이게 좋다. 임성수. 영화 제일 아 미안해요. 이거 혼자 와 이리 쫓고 하노 아, 앞에. 그렇지, 마이. 진짜 열심히 한다. 아. 맞는데. 예술이가 뭐 하던데. 상황이 뭐 얼음이고 얼음 바로 이렇게 오 주여. 마이. 차라리. 중국식 내 쪽으로 많이 와야 돼. 내가 이겼을게. 흐른다. 아, 앞에. 있어. 행님. 아니, 이거. 어딨어, 뭐. 나 그래, 그 자세에서 쏘면 줄 알았다. 아, 말아. 왔다. 아니 막 일부러 옆으로 치려는데. 나이스 빠지고 싶으면 모른다, 이거. 방금 일부러 이 치네. 어. 자, 오호. 미안해. 아 이런 거 같아. 저 흡혈이 갑자기 이게 인플러도 되는데 튀긴 게 한 바퀴 돼. 어딨어, 뭐. 자, 오셋 야, 신발을 방금 인식해도 되겠어? 이상하게 왔다 와 그렇다니까. 어이소 내가 잘못된 게 아니야. 오! 아. 나가네 맞는 얘기 잘못된 거. 아니야, 난 잘했어. 오! 내가 띄울게. 치긴다. 투철. 잘했어. 아이씨 정수! 오호. 네. 에이스 연차 한번 아니야? 자 화이팅 어딨어, 뭐. 그냥 보인다. 마이. 오! 가운데. 나이스 빼 파이팅. 나이스 아니야. 근데
아니야. 근데 얘가 잘했어. 아니야. 근데 찍는 게 아니라 아니야. 뒤에서 같은 거를. 아니야. 아니 알리스가 계속 쏘고 들어가니까 아니야. 됐어. 와, 굿. 야, 이거 좀 뭐고? 넘어갔어요? 넘어간 소리. 넘어갔어. 풀수에 빠지는 소리. 너 오줌 쌌는데 내가. 아니야. 아, 바람 pis어. 둘, 셋. 이번. 아니야. 어디? 아, 오케이. 야. 둘, 셋. 아니야. 서브. 아, 서브. 빨리 먹어. 좀 하고 와. 가야 된다. 죄송합니다. 10분 하면 안 되네. 빨리. 와, 리시브. 좋았어. 우와. 야. 3번. 가까이. 아니야. 어이, 서브. 와, 야. 튀긴다. 아니야. 아니 바람이 별로 없네. 아, 하이다. 아니야. 아니 우리 집에 아이언맨이 있어서 그래. 네, 아니야. 위아래 4개. 위아래 4개 중요하다. 위아래 4개. 아, 먹고 하나 먹고 하나 먹고. 마이. 아무데나 해도. 넘었다. 아. 이야, 무대나. 놓은 것도 안 보였다. 마이. 이거 계산할 거 같지? 끝났다 이제. 아, 토스야. 아! 와. 가져와야겠다. 저거는 나중에 가야지. 저거는 한 10개 끝나고. 아, 찍으면 안 돼. 그거는 하나밖에 없는데. 원래 한 판은 끝일걸요, 시간이. 지금 몇 시에는 시간이 없다. 앞으로 가야 돼. 앞으로 가야 돼. 한 판은 끝이니까. 벌레공 있어. 원래 뭐. 하나마다 3개가 좀 실망했어. 척지 만들었잖아. 됐다. 한 번씩 키가 안 되네. 니인마 니. 니인마. 4개에서 3개로 좁힌다. 위아래 3개. 파이팅. 위아래 하나 2개만. 주면 우리 회치다. 됐어. 오케이. 있고. 됐다. 오. 나이스 연타. 파이팅. 나이스. 둘, 셋. 어이. 자, 파이팅. 내 수비 잘한다. 오, 선수. 왜 이는데 웃는데 지금? 아, 됐다고. 저 차고하니까 몸이 아프네요. 호방기가 못 뛰가겠네. 몸을 찾는. 잘했다고. 준비했는데. 야 우리 끝. 하나하나 이룰 대로 끝. 우리 엔드. 마이. 아, 헤딩 잘하네. 빠사.
오 이거. 아홉 분이야. 둘셋. 저요. 오케이. 맞게. 파이팅 열심히 해볼게요. 수 없이 21점. 예. 그거 안 움직이지. 아 지금 이제 간다. 근데 공격인 줄 알았어. 아 형님 뽀글머리가 또 뽀글뽀글해졌네요. 사정한다. 같은 팀이다. 다른 팀 아니다. 같은 팀이다. 정이 없게. 리시브 간다. 오케이 리시브 싸우지 리시브. 마라. 리시브 리시브. 사오지 말라 팀이. 그러니까 내가 골 맞다. 오케이 리시브. 아. 그래도 이긴다. 그래도 이긴다. 사오면 안 돼. 싸우지 않았습니다 이게. 이제 봐라. 나는 결과론자라서. 오케이 오케이 오케이. 됐다. 바로 안 이게 보인다. 바로. 나이스. 백 너무 차기. 있다. 나이스. 어여. 지나도 안 놓치지. 다 보인다 쟤. 눈 감고 해도 보인다 쟤. 연타. 아니 좋아. 이게 좀한개 더 올려야겠어요. 나이스. 아하. 다이 셋. 다리 셋. 다이 셋. 높이라고. 다리 세 개다. 다리 지는 셋. 것 같아. 아이팅. 서버. 와. 진강형 저가 수비 잘하네. 지가 다 보인다 근데 연타. 맞네. 이시네 이제. 아 괜찮아 근데 감안하고. 원래 공이야. 이거 간다 이거. 다음 번에. 오케이 좋았어. 어여. 진강형 자수비 쪽으로. 이거 쉽다. 머리만 대면 된다. 자수비 쪽이라니까. 에이. 자기는 들어왔다. 맞다. 좋아. 야, 거의 야, 공격이 좋아, 나와야 돼, 좋아. 너무 차기. 우와 이 방이. 아, 진짜. 얼마나 끌고 있는 거지? 됐다. 아, 바로. 홍수가 위로. 아, 죄송합니다. 타이밍이 딱 그걸 찔러오면 되겠더만. 4번이죠 4번. 안 맞지. 걷고. 근데 이거 앞에 있는. 진강이 거네. 그래. 얘 있으면 공이야. 파이팅. 어야. 오. 올다 올다. 아이씨. 가리. 보통 요 나가 있지. 동선 앞에 있네. 왼발. 아, 내가 볼게. 까비. 자, 지금까지 간다. 해야 돼. 준비 알아요? 파이팅. 오. 내수. 있고. 뒤로. 오, 구. 방금 아빠한테 할래. 와. 딱 반응이 아니야. 그게 안 돼.全部 이렇게 된다 이거. 아빠도 아니 그 뭐라 해야 돼? 평소에 습관이 있으니까. 끝까지 가니까. 오케이. 인정. 노트기.
됐다 천천히. 미안해. 와, 맞아. 큰일 났다. 드라이브. 오케이. 그래도 이기고 있다. 우리 누가 이거 있다. 세팅 되면 더 받기 좋다. 와, 이거 잘했다. 잡으면 안 돼. 손으로 잡으면 안 돼. 차면서 내려야 돼. 어이사. 그냥 팝고. 딱 괜찮네. 똑같이 해주세요. 맞춰서 한번 깎고 막 꺾어 해봐. 아, 네, 저 높이. 또 이거 넓고. 누구죠? 그러면 2번이다. 네. 오케이. 아이. 말안 해줬다. 근데 넘어갔다, 넘어갔다. 없어. 저기 의자 밑에 걸레고. 걸레고. 아우, 다리야. 와, 진짜 힘이 빠르다. 철이. 아, 순식간에 그냥 던져라. 차면 안 된다. 손바닥을 겁나 따르시네. 던지는 게 낫다. 아니, 그걸로, 저 뭐고, 그거 쇠사슬 같은 거 해야 되는 거 아닌가? 또 가져간다. 와, 그래 말한다고? 저녁 거 너무 좋아 보였다. 형부가 너무 차게 한거 봤어요. 오! 둘, 셋. 그래도 이기고 있다. 일로 올 줄 몰랐다. 와, 씨. 일로 올 줄 몰랐다. 둘, 셋. 어디?
오케이. 빨라. 마이. 그대로 가. 오케이. 굿 있다. 아, 진짜 있는 줄 알았어. 죄송합니다. 말을 안 하니까. 진짜로 있는 줄 알았어. 화이팅. 맞아 맞아 우리 다시 하자. 미안합니다. 여기가 선이었구나. 아, 죄송합니다. 상황 있었나? 와, 상황 조용하지만 야. 아니 깎았다 한 말 안 하고 들어왔으면 깎을 것 같은데. 아니 상황이 코트 체인지하고 공 처음 맞췄다 이거. 아까 콜 한번 했어야 된다. 아, 그랬나? 원래 안 싸우고 이기는 게 싸우는 거잖아. 와, 진짜 맞는데. 둘, 셋. 둘, 셋. 좋아. 오, 나이스. 오. 아, 있고. 아! 잘나기라니까. 아, 들어갈 것 같았는데. 아, 네, 아니다. 잘 받았다. 오! 둘, 셋. 좋았어. 우리 두 개. 안 되네. 저번에 했는데. 이게 쉬운 게 아니야. 맞아요. 너 있고. 이거는 원래 이 정도 높이 해가지고 하면 아야 안 나가 붙이는 쪽으로 일단 편하시 쪽으로. 요거 둘, 셋. 어때?
매치. 자, 매치입니다. 오빠. 아, 네. 또. 자, 저기 걸레공으로 마무리. 걸레공 마무리. 와 이렇게 사람 없지. 아, 너무 재밌게 빡빡하게 잘했다. 나름의 낭만이 있네. 좋았습니다. 잘했습니다. 둘, 셋.